끝끝내 나 대주 끝끝내 너의 얼굴 바라봄이 반가움이다. 너의 목소리 들음이 고마움이다. 너의 눈빛 스침이 끝내 기쁨이다. 끝끝내 너의 숨소리 듣고 내 옆에 내가 있음이 그냥 행복이다. 이 세상 내가 살아있음이 나의 사람 있음이고 존재의 이유다. 정말 오래된 친구의 목소리를 들었습니다. 그동안 많이 힘들었다고 하였습니다. 때로는 길거리에 쓰러지기도 하고 믿었던 사람에게 처절하게 이용만 당하는 시간도 있었다고 했습니다. 그 이야기를 들으며 저의 가슴은, 저의 마음은 많이 아려왔습니다. 한 사람의 생명이 살아가면서 아픔을 당하지 않고 살아가기는 쉽지 않은 것 같습니다. 그러나 그 모진 시간의 세월 속에서도 우리 안에 있는 생명력은 끈질기게 살아 숨쉽니다. 과연 생명이란 무엇일까요? 또한 무엇이 나를 이 험난한 세상 가운데서도 이 한 생명을 부여잡고 살아나갈 수 있게 할까요? 메마른 땅 가운데서도 그 생명력을 잃지 않고 한 송이의 아름다운 꽃을 피워내는 들꽃처럼 우리 인생의 삶도 때로는 정말 처절한 아픔과
시련의 시간들을 보내는 것 같습니다. 그러나 그 우리 속에 들어있는 그 무한한 사랑, 우리가 어떠한 상황 속에서도 그 끈질긴 생명력을 간직하고 살아나가게 해줍니다. 정말 처절한 아픔과 고난과 눈물 속에서 그 한 줄기 빛과 사랑을 부여잡고 우리는 매 순간 새롭게 일어납니다. 우리 안에 있는 그 무한한 빛과 사랑과 소망과 그 사랑의 능력이 저와 여러분의 삶을 매 순간 일어나게 하고 모든 것을 감당하게 하며 모든 것을 이겨나갈 수 있게 하시기를 기도합니다. 힘들지만, 힘들고 어렵지만 우리 안에 있는 그 무한한 사랑의 능력이 있어 우리는 이겨나갈 수 있습니다. 터질 것 같은 슬픔과 아픔 속에서도 우리 안에 있는 사랑의 능력이 저희를 붙잡고 있는 한 우리는 다시 일어설 수 있습니다. 그 빛과 사랑이 저와 여러분을 붙잡아 주시고 함께하여 주시고 인도하여 주시기를 기도합니다. 사랑합니다. 축복합니다. 응원합니다. 응원합니다.